సినీ నటుడు రాజీవ్ కనకాలకు రాచకొండ పోలీసులు నోటీసులు జారీ చేశారు. పెద్ద అంబర్పేట మున్సిపాలిటీ పసుమాముల రెవెన్యూ పరిధిలోని సర్వే నెంబర్ 421లోని వెంచర్లో తనకు సంబంధించిన వివాదాస్పద ఫ్లాట్ను సినీ ఇండస్ట్రీకి చెందిన విజయ్ చౌదరికి రాజీవ్ కనకాల విక్రయించారని, అదే ఫ్లాట్ను మరో వ్యక్తికి 70 లక్షలకు విజయ్ చౌదరి అమ్మారని, అక్కడ లేని ఫ్లాట్ను ఉన్నట్లు చూపించి తమను మోసం చేశారని బాధితులు ఆరోపించారు. దీంతో సినీ నిర్మాత విజయ్ చౌదరిపై హయత్ నగర్లో కేసు నమోదు చేశారు పోలీసులు. అలాగే ఇదే కేసులో విచారణకు రావాలని హైదరాబాద్లోని రాచకొండ పోలీసులు రాజీవ్ కనకాలకు నోటీసులు పంపించారు. తనకు ఆరోగ్యం బాలేదని, విచారణకు తర్వాత వస్తానని రాజీవ్ కనకాల పోలీసులకు తెలియజేసినట్లు సమాచారం.